রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে, "আমার উম্মত অকল, তুমিতাইন আমার উপরে বেশি করি দুরূদ পড়িও। আকসিরু আলাইয়া সালাতান, আমার উপরে বেশ বেশ করি দুরূদ পড়িও, কারণ তুমিতাইন কবরো গেলে হকল পয়লা আমার সম্পর্কে প্রশ্ন অইবো তুমাতানর কাছে, আমার সম্পর্কে তুমাতানরে প্রশ্ন করা অইবো। তুমিতাইন বাঁচতে অইলে দুনিয়াত থাকতে বেশি দুরূদ যারা পড়বায়, আমার সম্পর্কে যে প্রশ্ন করা অইবো, এই প্রশ্নর উত্তর তুমিতাইন দিলাইতায় পারবায়।" কবরো যাওয়ার বাদে সওয়াল অইবো নি? আমরা তো জানি কয়টা। মান রাব্বুকা ওয়া মা দীনুকা, দুইটা, ইতা নয়া না ইতা পুরান? ইতা নয়া না ইতা? আদম তনে ঈসা আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত প্রত্যেক নবীর উম্মতর লাগি দুইটা সওয়াল। উম্মতে মুহাম্মদীর লাগি দুইটা নায়, কয়টা? তিনটা। এর লাগি হি দুইওটা হকলর লাগি, ইগুন আল্লার নবী আমরার লাগি হিসাবো ধরছইন না। হিসাব অইলো, মা কুনতা তাকুলু ফি হাযার রাজুল, ওই যে ব্যক্তি দেখা যায়, এন সম্পর্কে দুনিয়াত থাকতে তুমি কিতা কইয়া আইছো? বুখারী শরীফর হাদিস। বুখারী শরীফর মধ্যে বাকি দুই সওয়ালর মাত নাই, এক সওয়ালর মাত। ই হাদিস শরীফর লগে কি সুন্দর মিলে। আল্লার নবীয়ে ফরমাইন, তুমিতাইন আমার উপরে বেশি করি দুরূদ পড়িও, কারণ কবরো আমার সম্পর্কে, কবরো আমার সম্পর্কে তুমাতানরে জিজ্ঞাসা করা অইবো। কুনু অবস্থায় যেলা কুনু আওলাদে আওলাদ না পাওয়া পর্যন্ত তার মা বাপরে চিনতো নায়, অলা কুনু উম্মত না মরলে নবী চিনতো নায়। আওলাদে মা বাপ চিনে আওলাদ পাইয়া। মুখো চুমা, গালো চুমা, চকুত চুমা, কানো চুমা, কপালো চুমা, চাইরোবায়দি দিতে দিতে পাও চুমা দেওয়া লাগে। সোনার টুকরা, সোনার দলা, সোনার ময়না, মাতইন না? পাও মায়া দিয়াও দেখা যায় মায়া শেষ অয় না, তবু মায়া ফুরায় না। তখন বুঝা যায় আমার মায় বাপে তো আমারে ইলা চুমা দিছইন, মায়া দিছইন, বুকুত লাগাইছইন। আমি আমার মা বাপরে কিতা করিয়ার, কিচ্ছু তো করিয়ার না। আল্লায় কইন, তুমি পড়িলাইও, রব্বির হামহুমা কামা রব্বায়ানি সগীরা। রব্বির হামহুমা কামা রব্বায়ানি সগীরা। পড়উক্কা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা। তাপ উঠিছে, আর কুনু কলেউ পেটেদি কিতা যায় না, মুখেদি ভাত যায় না। ই সময় আর কেউ, বুড়া বেটা অইগেছইন, মায়ে কইন, "সোনা উঠি যাও, আমি দুইটা তা মুখো তুলি দিলাইমু।" মাতইন না। মায়ে হউ বুড়া বয়সো আপনারে মুখো তুলি খাওয়াইছইন। আমার ফুয়ায় খান না, আমার পেটেদি যাইতো কিলা? দুনিয়ার সবর ঘুম আয়, আলসি আয়, কিন্তু এক মাস আপনে বেমার থাকইন যেন, আপনার মা পুরা রাইত, পুরা মাস আপনার লগে থাকতা পারবা। এর বাদে যদি বেটিন্তে জিকাইন, বুলে, "অতদিন ধরি তুমি উগুমা করায় রে গো, তুমার নু ক্ষতি করে?" বুলে, "আমি তো বুঝি না উগুমা করছি করি। আমার ফুয়ার লাগি আমি উগুমা করলাম, আমি বুঝি না।" প্রতিবন্ধী বাচ্চার মুখেদি জলু পড়ে, পেশাব পায়খানা করে, আউল তাউল করে, ই বাচ্চার লাগি মার মায়া থাকে বেশি। ইতা পেশাব পায়খানা, ইতা কততা ছানিতরা বুঝরা না তাইন। একবার আমরা পড়ি না সুবহানাল্লাহ, জুরে কইন সুবহানাল্লাহ। আওলাদে মা বাপ চিনে তখন, যদি তার মাথার মধ্যে বুঝ থাকে, সমুজ থাকে, ভুল করে, ত্রুটি করে, কিন্তু আওলাদ পাওয়ার বাদে হে মা বাপরে বুঝিলায়। আর উম্মতে নবী চিনে, পুরা পুরা নবী চিনে কবরো গেলে। দুনিয়াত থাকতে নবী চিনতো নায়, ভুল বেয়াদবি করবো, কিন্তু মৌতর বাদে পস্তাইবো। আমি যদি নবীর সম্পর্কে আমার আকিদা ভালা অইতো, দুরুস্ত অইতো, তাইলে আমার নবীরে আমি তো এখন চিনলাম অনে, বুঝলাম অনে। আমি চিনি না কেনে, বুঝি না কেনে, কইতাম পারি না কেনে? তখন মুনাফিক চরিত্রের মানুষগুলা জবাব দিবো, "আমি জানি না, আমি জানি না তাইন কে, তবে মানষে যেতা কইন আমিও তানে অতা কই।" নাউজুবিল্লাহ। সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। اے محمد، حشر میں ساتھی بنا لینا مجھے، روز محشر دست اپنے سے پلا لینا مجھے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ই ক্ষমতা দিছইন, তান চাইলে তান উম্মতরে তান সাহায্য করতা পারইন। মাতউক্কা। অউ যে ঘটনা কইলাম, ইটা বুঝা যায় না? কুটুমিতা লাগাইয়া রাখলে এমনেউ কুটুমে খবর করবা। আর জীবনে একবার কুটুমিতাত খবর নাই, আর বিপদে পড়িয়া, "তুমি নি রে বা আমার আপন চাচার ঘরর ভাই?" বুলে, "জি না, অতদিন কানো আছলায়?" মাতউক্কা। যারা সকালে সন্ধ্যায় কমপক্ষে 10 বার, 10 বার দুরূদ শরীফ পড়বা, সকাল সন্ধ্যা আপনার পক্ষ তনে আমার নবীর কাছে হাদিয়া গেল নি না গেল না? যদি যায় গিয়া, তাইলে কাম অইগেছে। সুবহানাল্লাহ। অউ আল্লামা জাকারিয়া সাহেবে আরেক ঘটনা লেখছইন, একজনর, এক ব্যক্তির কথা, তাইন বহু টেকা ঋণী অইগেছে, বহু টেকা ঋণী অইগেছে। ঋণ পরিশোধ করার তারিখ একবারে কাছা লইলিছে, কুনু সুরতেও তাইন আর মানে বাঁচতা পারতা নায়। আছে না নি, বেজাগাত ঋণ করিলে বান্দিলাইবো। দিয়ার দিমু কইতে কইতে দিন শেষ। কুনু কলে ঋণ মারার কুনু উপায় নাই। কিন্তু এনর দুরূদ শরীফ পড়ার অভ্যাস আছিল। এরই মাঝে একদিন তান খাব অইছে, খাবর মধ্যে আল্লাহর হাবিবর সাক্ষাৎ অইগেছে। কউক্কা সুবহানাল্লাহ। তাইন খাবর মাঝে রাসূলুল্লাহরে পাইয়া বড় খুশ অইলা আর কইলা, "ইয়া রাসূলুল্লাহ, আমারে বান্দিলাইবো, আর উপায় নাই, আমারে ঋণ পরিশোধর ব্যবস্থা দেউক্কা।" হুজুরে কইন, "অউ দেশর বাদশার গেছে গিয়া কইও, আমি কইয়া দিছি তুমার ঋণ পরিশোধ করিয়া দিতা।" যারার আকিদা খারাপ, এরা ইতা ওয়াজ মানতো নায়। আমি ইতা মানষর লাগি ওয়াজ করিয়ার না। আমি প্রায় কই, আমার ইতা তুমাতানর লাগি নায়, আমার ইতা আমরার এরার লাগি। আর এর বাদে ফতোয়া যা লাগাইতায় তুমি লাগাও, আমি কেউর ফতোয়ার চিন্তা করি না। না, আমি জানি ইতা ফতোয়া ড্রেইনো গস্ত নায়। কথা বুঝছইন নি? ইতা ফতোয়া ড্রেইনো গস্ত নায়। কারণ আমরা যুদি মুশরিক অই, তে আমরার আগর সারা বুজুর্গ অকল মুশরিক, তারা দুজখো গেলে আর আমরা বেহেস্তো গিয়াও কিতা করতাম? আমরা যাইমু। আর তারা বেহেস্তো যাইন, তে আমরা বেহেস্তো যাইমু। আল্লায় নু কইছইন, তুমরার পথ নায়, صراط الذين أنعمت عليهم। যারারে আল্লায় ওলায়ত দিলাইছে, এরার পথেউ আমরা যাইতে অইবো। এরার পথ অইলো আসল পথ। শাহজালাল সাব দুরুদর পক্ষের মানুষ। হাজিরিনে কেরাম, কইন, "ইয়া রাসূলুল্লাহ, আমার ঋণ পরিশোধ না করলে উপায় নাই।" হুজুরে কইন, "তুমি বাদশার গেছে গিয়া কইও, আমি কইছি তুমার ঋণ পরিশোধ করি দিতা।" তাইন কইন, "ইয়া রাসূলুল্লাহ, আমি বাদশারে কইলে বিশ্বাস করবা কিলা যে আপনে আমারে কইয়া দিছইন?" বুলে, "না, আমি ডকুমেন্ট দিমু, তুমি গিয়া বাদশারে কইবা, 'বাদশা, আপনে যে ডেইলি 60,000 মর্তবা আমার উপরে দুরুদ পড়ইন, আল্লার নবীর উপরে দুরুদ পড়ইন, আল্লার নবীর কাছে ই দুরুদ পৌঁছে।'" কতবার? 60,000 বার। এক বাদশায় বাদশাই করিয়া দুরুদ পড়ইন। হায় হায়। তুমি কইবায় কথা যে, "ও বাদশা, আপনে যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো ডেইলি 60,000 বার দুরুদ পড়ইন, ই দুরুদর খবর নবীজির কাছে পৌঁছে।" ইখান কইলে তাইন বুঝিলিবা, "যা বলেছ সত্য বলেছ।" ঠিক আছে। তাইন বাদর দিন সকালে বড় খুশি অইয়া বাদশার দরবারো গেছইন, সালাম দিছইন, সাক্ষাৎ করছইন, সালাম দিছইন। আর কইছইন, "বাদশা, আমারে আল্লার হাবিবে ফাঁসিছইন আপনার পক্ষ তনে, আমার অত টেকার ঋণ আপনে পরিশোধ করিয়া দিতা। আর ডকুমেন্ট হিসাবে এক কথা কই দিছইন যে আপনে ডেইলি 60,000 বার নাকি আল্লাহর হাবিবর উপরে দুরুদ পড়ইন, এই দুরুদর খবর নবীর খেদমতো পৌঁছছে। বাদশায় কইন, "ইটা তো আমি জানি আর আমার নবীয়ে জানার কথা, আর তো কেউ জানার কথা নায়। বরহক তুমি আমার নবীরে দেখছো।" ধরছইন জড়াইয়া, চুমা দিছইন আর কইন, "ভাই, তুমার সব ঋণ আমি পরিশোধ করিয়া দিমু। জীবনে তুমি যখন আটকিবায়, আমার কাছে আইবায়, আমি তুমারে রীতিমতো মান্থলি পেমেন্ট পাঠাইমু।" কাম অইগেছে। তাইন কইন, "বাদশা, আপনে অত বড় বাদশাই চালাইন, আর 60,000 বার দুরুদ শরীফ কুন সময় পড়ইন? অত দুরুদ আপনে কিলা পড়ইন?" কইন, "আমি একটা পড়ি, এগুর পাওয়ার অইলো 10,000।" মাতইন না? ঔষধর লগে লাগাইল দেখইন যেন, মনো করউক্কা একটা ঔষধর নাম, কিতা কইতাম? না, একটা না, ডি লাগাই একটা ঔষধ হোক, একটা ক্যাপসুলর নাম বা ট্যাবলেটর নাম ডি লাগাইল অইতো। না, না, শেষে ডি অইতো। আমার মুখে দিয়ার না। মনো করউক্কা মিরাকেল ডি, একটা কথা কইলাম। ডি মানি ডবল। ডি কেনে উল্লেখ কর, ডাক্তারি ভাষায় ডি মানি ডবল। আপনারা ফার্মাসিস্ট যারা, তারারে জিকাইবা। আমি জিকাইছি, ডি কিতা? বুলে, ডি মানি ডবল। কথা বুঝছইন নি? মানে পাওয়ার বাড়াই, পাওয়ারফুল আর কি। আমি একবার দুরুদ পড়ি, একবার পড়িলে 10,000 মর্তবা দুরুদর সওয়াব পাওয়া যায়, এমন দুরুদ পড়ি। সকালে তিনবার আর বিকালে তিনবার, তিন দুগুণা ছয়, আর ছয় দশে 60। সুবহানাল্লাহ। জোরে কইন সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। কইন, "বাদশা, অউ দুরুদটা আমারে হিকাইবা নি?" বুলে, "হিকিলাও।" اللهم صل على سيدنا محمد ما اختلف الألوان وتعاقب العصران وكر الجديدان واستقبل الفرقدان، بلغ روحه وأرواح أهل بيته منا التحية والسلام، وبارك وسلم عليه تسليما كثيرا كثيرا। একবার পড়লে 10,000 মর্তবা দুরুদ শরীফর সওয়াব পাওয়া যায়। আরেকটা দুরুদ আছে, ই দুরুদর নাম অইলো দুরুদে নূর। নারিয়া একটা আছে, আর একটা অইলো নূর। দুরুদে নূর। শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি তান লেখা এক কিতাব জজবুল কুলুব ইলা দিয়ারিল মাহবুবর মধ্যে লেখছইন, দুরুদে নূর যুদি কুনু মানষে একবার পড়ে, 10,000 মর্তবা দুরুদ শরীফর সওয়াব পাইবো। কঠিন। اللهم صل على سيدنا محمد السابق للخلق نوره والرحمة للعالمين ظهوره، عدد ما مضى من خلقك ومن بقي ومن سعد ومن شقي، صلاة تستغرق العد وتحيط بالحد، صلاة لا غاية لها ولا انتهاء لها ولا أمد لها، صلاة دائمة بدوامك، باقية ببقائك، وعلى آله وأصحابه كذلك، والحمد لله على ذلك। ই দুরুদ কেউ একবার পড়লে 10,000 মর্তবা দুরুদ শরীফর সওয়াব পাইলাইবা। ই দুরুদর নাম দুরুদে নূর। আরো একটা দুরুদ আছে, আমার জানা মতো একবার পড়লে 10,000 মর্তবা দুরুদর সওয়াব। আল্লায় আমরারে আমল করার তৌফিক দেউক, আমিন। اللهم صل على سيدنا محمد الفاتح لما أغلق والخاتم لما سبق والناصر الحق بالحق والهادي إلى صراطك المستقيم، صلى الله عليه وسلم، حق قدره ومقداره العظيم। একবার পড়লে 10,000 মর্তবা দুরুদর সওয়াব পাওয়া যায়। সুবহানাল্লাহ। মুহাদ্দিস সাব হুজুর দুনিয়াত নাই, আল্লাহ তানে গরিকে রহমত করুকা, তান রুহানি তওয়াজ্জু ফয়েজ আমরারে নসিব করুকা, আমিন। অতা তুকাই তুকাই তাইন তান খাসার ছাত্র তো অইলে হিকাইতা। আমরা আল্লায় দয়া করছিলা একবার সাব, মুহাদ্দিস সাব হুজুরর লগে মক্কা শরীফ তনে মদিনা শরীফ যাইয়ার। অউ পথো গিয়ালে কইলা, "ওয়া, অউ দুরুদরটা তুমি তেন পাওনি?" "জি হুজুর।" তে কইলা, "আমার মনো অইছে রে, অউ জাগাত আওয়ার বাদে সাব কিবলা আছলা, আর সাবর সাহেবানিও লগে আছলা, আর আমরারে জিকাইলা, তুমি তেন দুরুদরটা পাওনি? আমরা তুকাই তাকাইয়া টুমাটামা করি কয়জনে মিলাইয়া অগু খাড়া করলাম, জোড়াতাড়া দিয়া। আর কইলা, ওটা বেশ বেশ করি পড়ো।" ইটা পড়লে বড় ফায়দা অয়। অখান কইয়া আর বাকি কিচ্ছু কইলা না, আমরারে কইলা, "তুমি যেন মদিনা শরীফ আমরা যাইয়ার, ওটা পড়ো বেশ করি।" ড্রাইভাররে পয়লা আমরা নেওয়ার সময় কইলাম, আমরা বদরর যুদ্ধ যেন অইছে, অখান তো দেখিয়া যাইতাম, শহীদ অকলর জিয়ারত করিয়া যাইতাম। সেং সেং গাইয়া উঠিল, "এ, উবায় যাইতাম, উবায় যাইতাম, খালি কও।" পয়লা মানলো না, উল্টা পাল্টা করলো, বুঝা গেল এই ইতা মানতো নায়। তে আমরা বীরে শিফা দেখতাম, উবায়দি লইয়া যাইবা, অউটা উল্টা পাল্টা করে। আর আমরারে হুজুরে কইছইন, হুজুরে যখন কইছইন মাতইন না, একটু তো আসর পড়বো না নি? আমরা পড়িয়ার। এক পথ এক পেলে তো যাইতাম, পড়ি পড়ি যাইয়ার। এখন দেখা যায় বেড়াছেড়া লাগে, ইফতারর আগে গেছি এমন এক জাগাত, যে জাগাত কিতা বুলে যেন গিয়া আমরার ইফতারর সময় অইছে, অউ বদরর মাঠো মসজিদে আরিশ যেটা, অনো গিয়া আমরার ইফতারর সময় অইছে। হে টাল্লা বাল্লা খাইয়া উবায়ও গেছে, যাওয়া লাগছে। কথা বুঝছইন না? কইলাম রে, আল্লায় বড় মায়া করছইন আইজ। আমরা ইখানো এক বাঙালিও পাইলাম, যশোর বাড়ি, বেচারা ইফতার উফতার খাওয়াইলো, বদরর মাঠ তনে আনি আমরারে গাছ তনে বেশ উঁচা নায়, লাত দি ফাড়িয়া আনিয়া খেজুর খাওয়াইলো। খুব মজার ইফতার উফতার অইলো। গিয়া কইলাম, "বা, অউ আবু জেহেল যেগু যেন হামাইছে অউগা, কুন গাতটার বা আমারে একটু দেখাই দে।" তো আমরা তারে একটু, তার লাগি একটু আশীর্বাদ করি আইলাম, বুঝরা তো? হ্যাঁ? ও, আমরার লগর একজন আছে, খুব জুশালি, খালি দেখি সেফ দেয়। থু দে, বলে, থু, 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 থু। এ কিতা দিত? তাইন তো ওতার লাখ হইতে। মাতইন না, তাইন তো এক মুমিনর ওতারও লাখ নায়, তাইন কিতা কুনু আসানি না? যে আমার নবীরে কষ্ট দিছে, এর উপরে পেশাব করলে পেশাব আরো বেশি নাপাক অইবো। এর চেয়ে বড় খবিস রুহওয়ালা মানুষ এই জগতের মধ্যে নাই। আবু জাহালের চাইতে খবিস রুহ আর কেউর আছিল না। এখন আরেক দাবি কিতা আছিল? বীরে শিফা, ওটা দেখতাম, ফেত ফেত করে, ঘুরাই গারাইয়া কুনবা তুনবা কুনবা গিয়া কয়, "ও আইছি বীরে শিফা, তুমার যেতা লাগে করো।" পানি খাইলাম, অজু পড়লাম, বোতলও লইলাম। মাতইন না? অউ যে সাবে কইছইন, "ওগু খাড়া করো।" মুহাদ্দিস সাবে কইন, "তুমি তো না জানা থাকলে ওটা পড়ো।" ও তো চলে, মাতইন না? বাদে দেখা যায়, আলহামদুলিল্লাহ, আমরা এই দুরূদ শরীফর খাতিরে সওয়াব নায়, বহুত দুষ্প্রাপ্য জিনিস। এখন কুলেখান তখন আছিল না, এখন তো কিছু জিয়ারত উয়ারত দেখা দুকার সুযোগ আছে, তখন দেখার সুযোগ আছিল না। আটকাইলিতো, বাধা দিত। যাই হোক, ইতা দুরূদ শরীফ অকলো আলাদা আলাদা বরকত আছে। কথা বুঝা গেছে না? অউ যে শেষে যে দুরূদ পড়লাম, ই দুরূদরে বুঝি কইন দুরূদে আবু বকর, দুরূদে আবু বকর। আর মাঝে যেটা পড়ছি, ইগুর নাম অইলো দুরূদে নূর। আর পয়লা যেগু পড়ছি, ইগুর কুনু নাম পাইছি না। অউ যে আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন মাখতালাফাল মালওয়ান, ইটার নাম আমার জানা নাই। নাম থাকবো, নাম থাকবো, তো আমার জানা নাই। ইতা দুরূদর মাঝে বড় ফায়দা আছে, নাই নি? ইমাম আবুল হাসান শাজুলি রহমতুল্লাহ আলাইহি, তান লিখিত বিশ্ববিখ্যাত দুরূদ শরীফর কিতাব, ইটার নাম অইলো দালাইলুল খায়রাত। বুজুর্গ অকলে পড়ইন, আলিম উলামা অকলে পড়ইন, সারা তো আর আমরার লাখান বেআমল নায়। ই দুরূদ শরীফর কিতাব লেখার একটা কারণ তাইন লেখছইন যে একদিন তাইন রওয়ানা দিছইন বহুত দূর যাইতা, এক জাগাত গিয়া তান জোহরর নমাজর টাইম যারগি, অজুর পানি পাইতরা না। অজুর পানি পাইতরা না নমাজ পড়তা, খালি আটাউটি করা, তে কুয়া কাছাত পাইছইন তে বালটি নাই। বালটি না থাকলে পানি তুলতা কিলা, আর অজু করতা কিলা, নমাজ পড়তা কিলা? আটাউটি করইন, পেরেশানি করইন। ছোট এক নাবালিগ মহিলা, নাবালিগ মেয়ে, "কিতা অইছে সাব, আপনে খালি আটাউটি করইন?" বলে, "গো মাই, আমার অজুর পানি নাই, পাইয়ার না, আর ইনো বালটি নাই।" তান কুনু বালটি লাগে নি অজুর পানির লাগি? অউ ছোট মেয়ে আইয়া কুয়ার ভিতরে একজরা থুতু ছাড়ছে। ছাড়ার লগে লগে পানি তলে তনে উপরেদি উঠা শুরু অইছে, উঠতে উঠতে মুখ পর্যন্ত আইছে। তাইন অজু পড়লা, নমাজ পড়লা, পড়িয়া কইলা, "রে, নমাজর অক্ত যারগি করি জিকাইছে না, অখন ফুড়িরে খুঁজাইয়া বার করি জিকাইতে অইবো। ইতা মন্ত্র কান তনে, ই বেটি ইতা পাইলো কই?" বার করছে। কইলা, "গো মাই, অউ তুমার থুতু ইখান তো কিতা আমি বুঝলাম না, অউ দিলায় আর অউ পানি উপরেদি উঠি গেল।" লিখ নাই, আমি কইতাম পারতাম না। আমি এক দুরুদ শরীফ পড়ি বেশি বেশি, মনে কয় আল্লায় এর মাঝে বরকত দিছইন, এর লাগি ইতা অইছে। কুন দুরুদ? اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. সুবহানাল্লাহ। আমি অউ দুরুদ শরীফ বেশি বেশি করি পড়ি। তাইন কইলা, "তুমি এক দুরুদ বেশি পড়ার কারণে যুদি ইলা অয়, তে দুরুদ শরীফর বাকি দুনিয়াত যত আছে যেতা দুরুদ অকল পড়িছইন, ইখানর মাঝে অনেক অনেক বুজুর্গ অকলর, সাহাবায়ে কেরাম অকলর, তাবেইন অকলর, যেমন হযরত ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি, তান লেখা একটা দুরুদ আছে।" ইমাম শাফি রহমতুল্লাহ, তান দুরুদ, ইগুর নামও অইগেছে দুরুদে শাফি, দুরুদে শাফি। তাইন বিদায় নেওয়ার বাদে, ওয়েসালর বাদে, ইন্তেকালর বাদে, তান এক মুরিদে তানে খাবে দেখছিলা। আর জিকাইছলা যে, "আল্লায় আপনার লগে কিতা ব্যবহার করছইন?" তাইন কইলা, "আল্লায় আমার লগে বড় বালা ব্যবহার করছইন।" বুলে, "কিতা লাগি অত বালা ব্যবহার করলা?" বুলে, "আমি এক দুরুদ পড়তাম বেশি বেশি, ওটার খাতিরে।" ইয়া আল্লাহ, আইজ তো মজহব মানইন না যেতা, এরা তো বড় বিপদদার মতন, এরা এক দুরুদ আমি বেশি বেশি পড়তাম, এর লাগি আমারে আল্লায় অত মায়া করছইন। বুলে, "কুন দুরুদ?" বুলে, "اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون।" অউ দুরুদ শরীফ আমি বেশি বেশি পড়তাম, যে কারণে আমার আল্লায় আমারে বড় মায়া করছইন। তো ই দুরুদর নাম দুরুদে ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি। ইলা আরো দুরুদ অকল আছে, আমরা তো না জানরা মানুষ, জানরা যারা ই সাবজেক্ট লইয়া চিন্তা করইন, তারার জানা আছে। অসংখ্য দুরুদ অকল আছে, বড় সুন্দর সুন্দর দুরুদ অকল আছে, হ্যাঁ, যেটা দুরুদর দ্বারা বহুত ফায়দা অয়। হ্যাঁ, বহুত দুরুদ আছে, দুরুদর ওজিফা অকল, অসংখ্য দুরুদ আছে। দুরুদর ওজিফা খালি দালাইলুল খায়রাত না, এর চাইতে বড় বড় আরো বিস্তীর্ণ দুরুদ শরীফর ওজিফা আছে। আমার মনো আছে এক দুরুদ শরীফর ওজিফা পাইছলাম মক্কা শরীফ না মদিনা শরীফ তুকিয়া পাইছলাম। আমি দেখলাম ইখান আমি সামলাইতাম পারতাম না, ইখান বুড়া সাব দিলাইছইন, "সাব, আমি আপনার লাগি কিচ্ছু আনতাম পারছি না।" অউ একটা কিতাব খালি দুরুদ শরীফর সাব, তবে বড় খুশি অইয়া নিছইন। তা বুঝছইন নি? তা হিকার বাদে তো পড়া লাগবো। আমরা শর্টকাট মানুষ, শর্টকাট সিলেবাস। তাইন তো কততা পড়ইন, হিজবুল বাহার পড়ইন, হিজবুল আজম পড়ইন, দালাইলুল খায়রাত পড়ইন, হিসনে হাসিন পড়ইন, আরো কততা পড়ইন। তে সারা মুখস্থ। তে সাব অকল, রাইত প্রায় 12টা অইগেছে, আপনারা মাটিত বইছইন কষ্টর। আর আল্লায় আমারে তৌফিক দিতা, আপনারা খাস করি দোয়া করবা। আর আমিও দোয়া করমু, আল্লায় আপনারারে তৌফিক দিতা। আমরা বেশি বেশি দুরুদ পড়তাম, কারণ আমরার নৌকা যে সময় একবারে ডুবু ডুবু অইযিবো, এই সময় তরানেওয়ালা আমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগি কুনু এক জজবাআলা মজজুব এক কবির কসিদা, ওটা কইয়া আমার বয়ান শেষ। ওই, নাই। ہماری دل کے آئینے میں ہے جلوۂ محمد کا، ہماری آنکھ کی پتلی میں ہے جلوۂ محمد کا۔ کوئی جائے گا دوزخ میں، کوئی جنت میں جائے گا، مدینے کی طرف دوڑیں گے دیوانہ محمد کا۔ ندا ہو گئی محشر میں، گنہگارو نہ گھبراؤ، او دیکھو آبر رحمت جھومکا اٹھا محمد کا۔ হায় হায়। কইতরা যে ময়দানে মাহশর তনে একটা আওয়াজ আইবো যে, "ও গুনাগার অকল, ডরাইও না রে, রহমতর ঝড়ি আর রে।" সুবহানাল্লাহ। ও দেখো, آبر رحمت جھومکا اٹھا محمد کا۔ সুবহানাল্লাহ। এর লাগি দুরূদ শরীফ পড়নেওয়ালা অকল ইনশাআল্লাহ নাকাম অইতা নায়। ইয়াকিন, যে যেলা বিশ্বাস করে আল্লাহ তাআলা গিয়ে ওলা। আমরা যদি বিশ্বাস করি, "আল্লাহ, তুমি তো কুনু ইবাদত করো না, কিন্তু মহব্বতে তুমার নবীর উপরে দুরূদ পড়ো, তুমি যেটা করো আমরা ওটা করলাম, তাইলে তুমি কেনে আমরারে মায়া করতায় না? তুমার হাবিবরে আমরা স্মরণ করছি, তে তুমি কেনে আমরারে স্মরণ করতায় না? তুমি না কইছো, 'من يطع الرسول فقد أطاع الله', যে নবীর অনুসরণ করছে, হে তুমার অনুসরণ করছে। তে আমি তুমার নবীরে স্মরণ করলাম, তে তুমি আমারে ভুলি যাইতায় নি?" মাতইন না, ভুলার তো কথা নায়। যে কারণে দিল লাগাইয়া, মন লাগাইয়া, জুইত মতো এক দুইবারও যদি কুনু মানষে পড়ি লইতে পারে, হাজার হাজার তো বালা, শ শ বালা, বালা বেশি অইতো, কিন্তু অ্যাকশন যেটার মাঝে আছে, ইলা এক দুইটা অইলেও ইনশাআল্লাহ বেকার যাইতো নায়। কারণ অ্যাকশন, বুঝছইন তো কুনটা? অ্যাকশন, সুবহানাল্লাহ। অ্যাকশন লাগাইয়া পড়া, মায়া লাগাইয়া, জোশ লাগাইয়া, মহব্বত লাগাইয়া পড়া। জীবনে একবার ইয়া নবী কইলে আমার রাসূলুল্লাহ ইটার খবর পাইবা। قرن سے محبت کا بو ملے گیا تھا، ہماری محبت کا ثمرہ ملے، عنایت ہو مولا، ہماری محبت کا ثمرہ ملے، عنایت ہو مولا۔ ইয়া রাসূলুল্লাহ, করণর ওয়েসর মহব্বত যদি আপনার নাকো লাগে, তে আমার ঘ্রাণ আপনার নাকো লাগে, তে আমি যে আপনারে স্মরণ করি, ভালোবাসি, আমার ইটা মহব্বতর খবর, ঘ্রাণ আপনার নাকো লাগে না নি? সুবহানাল্লাহ। যদি কইন সুবহানাল্লাহ।